Hello everyone, welcome back to my channel. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ద యూనికస్. అందరు ఎలా ఉన్నారండి? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈరోజు మీకు వీడియో స్టార్టింగ్ చూడగానే అర్థమైపోయి ఉంటుంది కదా ఈ వీడియో దేని గురించి అని. నేనైతే ఒక వ్యాక్స్ హీటర్ తీసుకున్నాను. ఇదైతే రెవల్యూషన్ వ్యాక్స్ వార్మర్ అనమాట. అండ్ ఇదైతే అన్ని రకాల వ్యాక్స్కి యూజ్ చేయొచ్చు. అండ్ దీంతో పాటు మనకు కొంచెం వుడెన్ స్టిక్స్ ఇచ్చారు, 6 వుడెన్ స్టిక్స్ ఇచ్చారు. అలానే వ్యాక్స్ బీన్స్ 100 grams ఇచ్చారు. అండ్ ఇది చూసారా, ఇదైతే మాన్యువల్. అండ్ అలానే గైడ్ అనమాట ఎలా యూజ్ చేయాలి అనేది. సో నేను కూడా ఎప్పుడు వ్యాక్స్ని మెషిన్ని యూజ్ చేయలేదు. సో ఇదే ఫస్ట్ టైం, అందుకోసమే నేను అంత సీరియస్గా చదివేస్తున్నాను అది ఎలా యూజ్ చేయాలి అని. సో అంతే, ఇప్పుడు నేను ఇదే అండి స్టార్టింగ్ యూజ్ చేయడం. అస్సలు నాకు కూడా తెలీదు ఎలా యూజ్ చేయాలి, ఏమవుతుంది పెడితే అనేది కూడా నాకు తెలీదు. నేను ఇప్పుడు వీడియో షూట్ చేస్తూనే ఆన్ చేస్తున్నాను. అండ్ వైర్ అయితే మనకు ఎక్కువ లెంత్ ఇవ్వలేదు, కానీ కొంచెం వరకు ఇచ్చారు. అంటే మనం ప్లగ్లో పెట్టి ఏదైనా టేబుల్ లాంటిది ఉంటే పెట్టుకోవాలి, లేకపోతే ఏదైనా 3 pin హోల్డర్స్ లాంటివి పెట్టి కొంచెం ఎక్స్టెన్షన్ వైర్స్ ఉంటాయి కదా, వాటికి కనెక్ట్ చేసి యూజ్ చేసుకోవాల్సి ఉంటుంది. అండ్ దీనిపైన అయితే మనకు క్లియర్గా వాళ్ళు ఏమేమి ప్రొవైడ్ చేశారో ఇచ్చారనమాట. అంటే వ్యాక్స్ వార్మర్ ఫర్ ఆల్ టైప్స్ అని, పగలకుండా ఉంటుంది లిడ్ అని, ఇలా దాంతోపాటు ఒక కంటైనర్ కూడా ఇచ్చారు. కంటైనర్ అంటే లోపల మనం సెట్ చేసుకోవడానికి. ఇదైతే అల్యూమినియం కంటైనర్, దాన్ని సపరేట్గా తీయచ్చు, అలానే పెట్టేయచ్చు కూడా. అండ్ దానికి ఒక హ్యాండిల్ కూడా ఉంది. సో మొత్తం బాక్స్ పైన అయితే వాళ్ళు ఏమేమి ప్రొవైడ్ చేశారు అనేది క్లియర్గా మెన్షన్ చేసి ఉన్నారు. ఎలా యూజ్ చేయాలి, ఎంత హీట్లో యూజ్ చేయాలి అనేది కూడా మెన్షన్ చేసి ఉన్నారు. మీరు కూడా ఒకవేళ నాలాగే ఫస్ట్ టైం యూజ్ చేస్తున్నట్లయితే తప్పకుండా గైడ్ లైన్స్ని ఫాలో అవ్వడం చాలా మంచిది. ఎందుకంటే ఇది మనం వేడిగా చేతిపైన అప్లై చేస్తాం కదా, కొంచెం కాలే ఛాన్సెస్ ఉంటాయి. కాబట్టి అసలు ఎలా యూజ్ చేయాలి ఏంటి అని క్లియర్గా తెలుసుకోవడం చాలా అవసరం. సో ఇప్పుడైతే నేను కనెక్ట్ చేస్తున్నాను. అండ్ బీన్స్ కూడా ఓన్లీ 100 grams ఇచ్చారు. నాకు తెలిసి ఇది 2 times చేసుకోవడానికి యూజ్ అవుతుంది అంతే. సో ఇక్కడ చూసారా, ఇక్కడ మనకు స్విచ్ ఇచ్చున్నారు ఆల్రెడీ. ఒకటి ఆన్, ఆఫ్, అలానే ఒకటి హై అండ్ లో హీట్ కోసం. సో ఇప్పుడైతే ఆఫ్, ఇది ఆన్, అండ్ ఇదైతే లో, అండ్ ఇది వచ్చి హై హీట్ కోసం. సో మనకి ఎంత కావాలో మనం ముందు స్విచ్ ఆన్ చేసి హైలో పెట్టుకోవాలి మెల్ట్ అయ్యేటప్పుడు. వన్స్ అది మెల్ట్ అయిపోయాక మనం కొంచెం లోలో పెట్టుకుంటే ఈ హీట్ని అది అలానే కంటిన్యూ చేస్తుంది. అంటే మెల్ట్ అయిపోయిన వ్యాక్స్ మళ్ళీ గట్టిగా అవ్వకుండా ఉంటుందన్నమాట. సో ఇక్కడైతే నేను స్విచ్ ఆన్ చేశాను. అండ్ అలానే వాళ్ళు ఇచ్చిన కంటైనర్ ఆల్రెడీ దాంట్లోనే పెట్టాను అనమాట. అండ్ వీటిలో పింక్ అలానే కొన్ని వేరే కలర్స్ కూడా ఉన్నాయి. నేనైతే బ్లూ పర్పుల్ తీసుకున్నాను. అండ్ ఇక్కడైతే నేను వ్యాక్స్ పెన్స్ని కట్ చేసి అందులో వేస్తున్నాను. ఫస్ట్ చాలా కొంచెం వేసాను, కానీ నాకు ఎందుకో సరిపోవు అనిపించి మళ్ళీ ఇంకొంచెం వేసాను అనమాట. ఇవి చూడడానికి సేమ్ అయితే కందిపప్పు ఉన్నంత సైజులోనే ఉన్నాయి. అండ్ అలానే లైట్ గ్రీన్ సైజ్ ఇచ్చారు. మేబీ ఇది ఫ్లేవర్ ఏంటో నాకు కరెక్ట్గా గుర్తులేదు, మర్చిపోయాను. అండ్ చూసారా, నేను కొంచెం ఆలోచిస్తున్నాను అనమాట. తెలియదు నాకు కూడా, ఫస్ట్ టైం కదా, ఎంత సరిపోతుంది ఏందనేది ఐడియా లేదు. అందుకోసమే కొంచెం కొంచెంగా యాడ్ చేశాను. ఇప్పుడైతే నేను హైలో పెట్టాను. అండ్ వాళ్ళు క్లియర్గా మెన్షన్ అయితే చేస్తున్నారు, ఇది 15 minutes పడుతుంది మెల్ట్ అవ్వడానికి అని. 15 minutes అనేది చాలా లేట్ అని అనిపించింది, కానీ ఫస్ట్ 2 minutes అయితే వెయిట్ చేశాను, అది మెల్ట్ అవ్వడం స్టార్ట్ అవుతుందా అని చూద్దామని. కానీ అసలు మెల్ట్ అవ్వలేదు. సో వాళ్ళ ఆ గైడ్లోనే ఇంకొకటి ఏం మెన్షన్ చేస్తున్నారంటే, మనం మూతతో క్లోజ్ చేసి పెట్టడం వల్ల త్వరగా మెల్ట్ అవుతుంది అని. సో అందుకోసమే నేను ఇంకా 2 to 3 minutes వెయిట్ చేసి అది మెల్ట్ అవ్వడం స్టార్ట్ అవ్వకపోయేసరికి నేను మూత పెట్టి ఇంకా మెల్ట్ అవుతుందేమోనని కొంచెం సేపు వెయిట్ చేశాను. ఇది మెల్ట్ అవ్వడానికి చాలా సేపే పట్టింది. వాళ్ళు చెప్పినట్లు 15 minutes అయితే ఈజీగా పట్టింది. అంతసేపు అంటే మనం ఇది పెట్టేసి మనం వేరే పని కూడా చేసుకొని కంప్లీట్ కూడా చేసేయచ్చు అనమాట, అంత టైం పట్టింది. సో కొంతసేపు వెయిట్ చేశాక 15 minutes తర్వాత ఓపెన్ చేశాను. సో ఇలా మెల్ట్ అయ్యింది కొంచెం గట్టిగా అనిపించింది. అందుకని ఇంకొక 1 minute అలానే వదిలేసాను అనమాట. కానీ ఇది వాళ్ళు మనకు ఫస్ట్ అరచేతిలో వేసుకొని ట్రై చేయాలని చెప్పారు. కానీ ఎందుకో కొంచెం
త్వరగా గట్టిగా అయిపోతుంది అని అనిపించింది. సో అందుకోసం మళ్ళీ ఇంకొంచెం సేపు వెయిట్ చేశాను అనమాట. సో చూసారు కదా, ఇప్పుడు ఇంకొంచెం మెల్ట్ అయినట్లు అనిపించింది. సో ఇంకా నేనైతే డైరెక్ట్గా ఏం టెస్ట్ చేయలేదు. నాకు అది చూడగానే అర్థమైపోయింది అది వేడిగా లేదు, మనం బేర్ చేయగలిగే వేడే అన్నట్లు అనిపించింది. సో చూసారు కదా, చేతిపైన టెస్ట్ చేసినప్పుడు ఇది త్వరగా హార్డ్గా అయిపోతుంది అనమాట. సో ఇంకా నేనైతే డైరెక్ట్గా చేతికే అప్లై చేశాను. ఇంకా అండ్ మీరు చూస్తున్నారు కదా, ఇదే నా ఫస్ట్ ఎక్స్పీరియన్స్. అయితే ఎప్పుడు మనం హ్యాండ్కి అప్లై చేసేటప్పుడు హెయిర్ ఉన్న డైరెక్షన్లో అప్లై చేయాలి. ఈ విషయం నాకు ముందే తెలుసు, కానీ ఎందుకో ఇలా అప్లై చేశాను. బట్ అలానే నేను స్ట్రిప్స్తో మూవ్ చేయడానికి ట్రై చేశాను అనమాట. అది అస్సలు స్టిక్ అవ్వలేదు, ఎందుకంటే మనం డైరెక్ట్గా ఆ వ్యాక్స్తోనే రిమూవ్ చేసేయచ్చు. అది నాకు తర్వాత అర్థమైంది ఇది స్టిక్ అయ్యే లోపల. సో నేను దాన్ని రిమూవ్ చేయడానికి ట్రై చేశాను. ఈజీగానే వచ్చేసింది, పెయిన్ కూడా చాలా తక్కువ అనిపించింది. అండ్ దాన్ని నేను ఇంకొంతసేపు పరిశీలనగా చూసాను అనమాట, అసలు హెయిర్ వస్తుందా లేదా అనేది. సో మనకు దీన్ని బట్టి అర్థమైందంటే స్ట్రిప్స్తో అసలు అవసరం లేదు అని. కానీ క్లీన్గా అయితే అవుతుంది, అంటే ఈజీగా వస్తుంది, పెయిన్ కూడా తక్కువే ఉంది. అండ్ నేను ఇప్పుడు ఇక్కడైతే దీన్ని మీడియంలో పెట్టి ఉన్నాను, ఎందుకంటే అది అలానే కంటిన్యూ అవుతుంది కాబట్టి, అంటే హీట్ కంటిన్యూ అవుతుంది కదా, లేకపోతే అది కొంచెం గట్టిగా అయిపోతుంది, అందుకోసం. సో మీకు కానీ కొంచెం డీప్గా చూసినట్లయితే క్లీన్గా అయిపోయింది, అది మీకు కనిపిస్తుంది. సో చేతి మీద మీకు చూపించడం కొంచెం కష్టం అవుతుందని కాలుపైన అప్లై చేసి చూపిస్తున్నాను. ఎప్పుడు వ్యాక్స్ని మనం ఇలా హెయిర్ ఉన్న సైడ్కి అప్లై చేయాలన్నమాట, అంతే డౌన్వర్డ్గా. ఇలా చేస్తే మనకు అప్లై చేయడం ఈజీ అవుతుంది. బట్ హెయిర్ రిమూవ్ చేసేటప్పుడు ఎప్పుడు ఆపోజిట్ డైరెక్షన్లో రిమూవ్ చేయాలి, లేకపోతే చాలా పెయిన్ ఉంటుంది, అలానే తీయడానికి చాలా కష్టం అనిపిస్తుంది. ఇప్పుడు నేను అప్లై చేస్తున్న డైరెక్షన్ కరెక్ట్, కానీ నాకు కొంచెం తొందరగా అనిపించింది. ఇది కొంచెం ఆరాక తీస్తే ఈజీగా వస్తుంది, బట్ మనం ఆరక ముందు లేకపోతే చాలా థిన్ లేయర్ అప్లై చేసి తీయడానికి అయితే కష్టంగా ఉందన్నమాట. సో చూసారు కదా, ఈజీగా అయితే వస్తుంది, అండ్ అలానే ఈజీగా హెయిర్ కూడా రిమూవ్ అవుతుంది. నేను అదే ఆరే అంతసేపు వెయిట్ చేయలేకపోయాను, సో అందుకోసమే త్వరగా తీసాను. ఈజీగా అయితే వచ్చేస్తుంది, పెయిన్ కూడా తక్కువ, అలానే హెయిర్ కూడా బాగా రిమూవ్ అవుతుంది. సో చూసారా, ఈజీగానే వస్తుంది, కానీ కొంచెం చిన్నగా మనం ఎక్కడైతే థిన్గా అప్లై చేస్తామో అక్కడైతే అలానే ఉండిపోతుంది, రిమూవ్ చేయడం కష్టం అవుతుంది అనమాట. సో మనం అప్లై చేసేటప్పుడు కొంచెం థిక్గా అప్లై చేస్తే అయితే ఈజీగా వస్తుంది. ఇప్పుడు ఇంకొకసారి అప్లై చేసి చూస్తున్నాను అసలు ఇలా అప్లై చేస్తే ఏమవుతుంది అంటే, అలా అప్లై చేస్తున్నప్పుడు మనకు ఆ స్టిక్ అనేది సరిగా మూవ్ అవ్వటం లేదు అప్వర్డ్ డైరెక్షన్కి, అంటే ఆపోజిట్ డైరెక్షన్లో మూవ్ చేసినప్పుడు అప్పుడు మనకు కష్టంగా అనిపిస్తుంది అనమాట అప్లై చేయడం. రిమూవ్ చేయడానికి నార్మల్గానే ఉంది, కానీ అప్లై చేసేటప్పుడు కష్టం అనిపిస్తుంది. సో అందుకే హెయిర్ ఎప్పుడు ఏ సైడ్ ఉంటుందో ఆ సైడ్కి అప్లై చేసుకోవాలి మనం వ్యాక్స్ అయితే. సో అంతే, ఇదే నా ఫస్ట్ ఎక్స్పీరియన్స్. అండ్ నాకు ఇదైతే ఎలా అనిపించింది ఈ ప్రోడక్ట్ అంటే, కొంచెం కాస్ట్లీ అనిపించింది, అలానే చాలా టైం టేకింగ్ అని అనిపించింది. మేబీ హాట్ వ్యాక్స్ తీసుకుని వచ్చి, అంటే ఈ వ్యాక్స్ కాకుండా బీన్ వ్యాక్స్ కాకుండా ఇంకొక వ్యాక్స్ ఏదైనా ట్రై చేస్తే బాగుంటుంది అని నాకు అనిపించింది అనమాట. సో నేనైతే ఎప్పుడు యూజ్ చేయలేదు ఈ బీన్ వ్యాక్స్ లాంటివి, బయట అయితే చేయించుకున్నాను, కానీ ఇలాంటివి ఇంట్లో ఎప్పుడు ట్రై చేయలేదు కదా, అందుకోసమే నాకు ఇదే ఫస్ట్ ఎక్స్పీరియన్స్. సో ఇదైతే కొంచెం కాస్ట్ ఎక్కువ, అలానే కొంచెం టైం టేకింగ్ అనమాట రిమూవ్ చేయడానికి, హెయిర్ రిమూవ్ చేయడానికి. మనం ఎమర్జెన్సీగా చేసుకోవడానికి, అలానే మనం అంటే మనకు కొంచెం అలవాటు అయ్యాక రెగ్యులర్గా చేసుకోవడానికి కూడా చాలా హెల్ప్ అవుతుంది ఇదైతే ఫర్ షూర్. కానీ వ్యాక్స్ మనం సెలెక్ట్ చేసుకునేటప్పుడు కొంచెం మంచిగా సెలెక్ట్ చేసుకోవాలని అనిపించింది. నాకైతే ఈ బీన్ వ్యాక్స్ అసలు నచ్చలేదు. మనకు హాట్ వ్యాక్స్ లాంటివి వేరే ఉంటాయి కదా, షుగర్ వ్యాక్స్ లాంటివి, అవి అయితే చాలా బాగుంటాయి, ఎందుకంటే మనం స్ట్రిప్స్తో తీయడం ఈజీగా అనిపిస్తుంది ఇలా అప్లై చేసి తీయడం కన్నా. అండ్ ఇలా ఇంకొకటి ఏంటంటే, ఇలా చేయడం వల్ల చాలా వ్యాక్స్ వేస్ట్ కూడా అయిపోతుంది. నాకెందుకో చాలా వ్యాక్స్ వేస్ట్ అయిపోయింది ఈ ప్రాసెస్ వల్ల అని అనిపించింది. అలానే అదేమి ఈజీగా వచ్చేయటం లేదనమాట, కొంచెం కట్ అయి వస్తుంది. ఒకేసారి మనకు
స్ట్రైట్గా వచ్చేస్తే కొంచెం టైం కూడా సేవ్ అవుతుంది కదా. కానీ ఇలా మనకు తెలియకుండానే మనం ఒక్కొక్కసారి తిన్గా అప్లై చేసేస్తూ ఉంటాం, అది ఇలా అయిపోతుంది. సో మీరు కూడా వీటన్నిటికీ ఒకసారి ఆలోచించుకొని అన్నిటికీ ఓకే అయితే కొనుక్కొని, లేకపోతే ఇంకా మనకు చాలా మంచి ప్రోడక్ట్స్ ఉన్నాయి. మనకు కావాలంటే కోల్డ్ వ్యాక్స్ కూడా దొరుకుతుంది. మీకు కనుక చాలా రెగ్యులర్గా వ్యాక్సింగ్ చేసుకునే అలవాటు ఉంటే మాత్రం ఇలాంటివి చాలా యూజ్ అవుతాయి అన్నమాట. లేదు మనం ఏదైనా అకేషనల్గా చేసుకుంటాము అని అనుకునే వాళ్ళకైతే ఇదంతా యూజ్ కాదు. లేదా మన ఇంట్లో ఎక్కువ మంది ఉంటున్నారు అంటే ఆడపిల్లలు అని అనుకుంటే ఇలాంటివి తీసుకోవడం వల్ల యూజ్ ఉంటుంది. లేదు ఎవరు ఉండరు నేను ఒక్కదాన్ని అనుకున్నప్పుడు కొంచెం వేస్ట్ ఏమో అని నాకు అనిపించింది అంతే. నాకు మళ్ళీ ఇంకొకసారి నాకు స్టిప్స్తో ట్రై చేయాలనిపించింది. మళ్ళీ లాస్ట్గా ఇంకొకసారి ట్రై చేశాను అనమాట త్వరగా స్టిక్ చేయడానికి. బట్ చూసారా అస్సలు యూజ్ కాలేదు. మన మీద ఇంకా డైరెక్ట్గా చేతితో రిమూవ్ చేసుకోవాల్సిందే కాబట్టి నాకేమంత సూపర్గా ఏం నచ్చలేదు. పెయిన్ అయితే చాలా తక్కువ ఉంది, అంటే ఎక్కువ పెయిన్ మనం ఏమి ఫీల్ అవ్వట్లేదు. నార్మల్ కన్నా కొంచెం తక్కువ అనిపించింది, కానీ ఇది రిమూవ్ చేయడానికి మాత్రం కొంచెం చిరాగ్గా ఉందన్నమాట, ఇలా కట్టాయి వస్తుంటే. ఇదే నా హానెస్ట్ రివ్యూ దీనిపైన. నేను ముందుగా చెప్పినట్లు మీకు కనుక బాగా అలవాటు అయితే ఈ ప్రోడక్ట్ని యూజ్ చేయొచ్చు. లేదా మనం ఫస్ట్ టైమే యూజ్ చేస్తున్నాము అని ఈ ప్రోడక్ట్ తీసుకున్నామంటే మనకు ఈ కంప్లీట్ వ్యాక్స్ వార్మర్ పైననే ఒక బ్యాడ్ ఒపీనియన్ వచ్చేస్తుంది. ఇది నా పర్సనల్ ఒపీనియన్. అందరికీ మేబీ నేను రాంగ్గా కూడా అప్లై చేసి ఉండొచ్చేమో. ఇది నాకు తెలిసింది, నాకు అనిపించింది మాత్రమే నేను ఈ వీడియోలో మీతో షేర్ చేశాను. సో మీకు కనుక ఈ వీడియో యూస్ఫుల్ అనిపిస్తే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి. అండ్ అలానే మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్.